โยมแหมครั้งนึ่ง วันนี้เป๋นวันจันทร์ตี้ 6 เดือนพฤษภาคม พุทธศักราช 2567 คริสตศักราช 2024 ตรงกับเดือน 7 เหนือ เดือน 5 ใต้ แรม 13 ค่ำ วันนี้เป๋นวันจันทร์ญาติโยม วันนี้เป๋นวันธงชัยเน่อ เป๋นวันดี เหมาะแก่ก๋านทำมังคละมงคลต่างๆ อากาศท้องถิ่นในช่วงนี้ก็ยังร้อนระอุไปทั่วอยู่ ฟ้าฝนยังบ่มาเท่าตี้ควร ก็เฮาก็ต้องรอฟ้ารอฝน แต่ความร้อนนั้น บ้านเฮาเมืองเฮาก็ยังดีอยู่กว่าต่างประเทศ บางประเทศตี้เปิ้นร้อน เปิ้นบ่มีต้นไม้ใบหญ้า เป๋นภูเขาหัวโล้น เป๋นทะเลทราย อยู่ต๋ามในหลุมในบ่อในถ้ำ ต้องก๋างเต็นท์อยู่ แต่บ้านเฮานี่ โอ้ มีต้นไม้ภูเขาเหล่ากา หลังจากตี้ฝนตกลงมาในช่วงก่อนสงกรานต์นะ ก็ทำหื้อต้นไม้ใบหญ้าเขียวชอุ่ม พืชผักธัญญาหารก็ออกมาต๋ามฤดูกาล ฤดูกาลฤดูนี้ก็พืชผักตี้ออกมา มีผักแส้ว ผักปัง ผักกูด ของตี้ออกมาจากธรรมชาติ เฮาก็เอามาปรุง มาจัดแจ๋ง ทำเป๋นสำรับกับข้าว แต่สิ่งตี้เฮาจะปลูกฝังไว้ก็ยังมีญาติโยม ปลูกฝังไว้ได้ แต่ว่าหน้านี้ต้องระวังเรื่องก๋านปลูกก๋านฝัง ยิ่งเฮาน้ำแล้งแห้งขอด น้ำลดบ่มีเท่าตี้ควร อย่างตี้ประสบภัยต๋อนนี้ก็คือตี้วัดพระพุทธบาทอุดมเฮาตี้บนสำนักวิปัสสนา วันนั้น วันจันทร์นะ วันศุกร์ ทางเทศบาลก็ขนน้ำมาใส่หื้อ วันอาทิตย์ วันเสาร์ หมดไปแล้วญาติโยม วันนี้ก็คงจะได้บานบอก หื้อทางเทศบาลได้ขนน้ำมาใส่แท็งก์ใส่หยัง ไว้ชำระสะสางล้างส้วย แต่น้ำกิ๋นนี่ญาติโยม น้ำกิ๋นนี่เฮาก็ได้จัดจ้านจัดซื้อเอา ซื้อละกะทีละขวดนี่นะ ซื้อไว้เป๋นละร้อยขวด ก็ใจ๊สตางค์พอสมควรนะ เพราะฉะนั้นก๋านกิ๋นน้ำ ตึงบอกพระบอกเณรอย่าไปกิ๋นขว้างโบ๊ะขว้างบะเนาะ กิ๋นเกิ่งขว้างเกิ่งนี่บ่ได้นะ น้ำได้ซื้อ ญาติโยม น้ำนี่ได้ซื้อ ขวดนึ่งก็ 2 บาท 3 บาท บาทป๋าย นี่ เขาบ่ฮู้ บ่ฮู้ว่าน้ำได้ซื้อ กอง มันกองใส่ตี้องค์พระพุทธรูปตี้บนสำนักวิปัสสนานี่ เขาก็เอามาแจ้ใส่ถังเย็น นะ แจ้ใส่ถังเย็น น้ำแข็งก็ซื้อมาไว้ วันนึ่งก็ประมาณ 40 บาท 30 บาท ซื้อมาแจ้ไว้ และได้ดื่มได้ฉันกั๋นทั่วไป แต่ต้องระมัดระวังเรื่องความประหยัดอดออม ประหยัดอดออม คือประหยัดอดออมหมายความว่าจะไปกิ๋นขว้างโบ๊ะขว้างบะ กิ๋นเกิ่งขว้างเกิ่งนะ ฮู้จักประหยัดอดออม ฮู้จักคุณค่าของน้ำ ต่างประเทศเนี่ยน้ำนี่ อย่างประเทศตี้อยู่ทะเลทรายแห้งแล้ง แล้วก็อยู่ใก้กับทะเลตี้เป๋นน้ำเค็ม น้ำมีค่ากว่าน้ำมัน ญาติโยม น้ำดื่มนี่นะ มีค่ากว่าน้ำมัน เปิ้นมีน้ำมันนัก แต่น้ำนี่มีค่ากว่า เพราะ ฉะนั้นน้ำจึงเป๋นปัจจัยนึ่งสำคัญ ตี้ไปหล่อเลี้ยงสภาพร่างกาย ได้ใจ๊ทุกสิ่งทุกอย่าง ประโยชน์ของน้ำ แต่น้ำนี่มันก็มีธรรมะของน้ำ คือมันรักษาความเย็น อยู่ตี้ไหนมีความเย็น อยู่ตี้ไหนมีระดับน้ำ เปิ้นจึงเอาน้ำเนี่ยมาใส่สายยางยาวๆ เอาไว้วัดระดับ เวลาก่อสร้างห้างแป๋งจั่งหื้อมันระดับเปียงกั๋น เปื้อว่าหลอดระดับน้ำ เอาระดับน้ำ เพราะฉะนั้นน้ำหื้อประหยัดอบอ่อน จะไปกิ๋นขว้างโบ๊ะขว้างบะ จะใจ๊หื้อมันเป๋นประโยชน์นะ ใจ๊เป๋นประโยชน์ต่อสถานที่ เฮาก็ยังบ่มีฝนมาเท่าตี้ควรเตื้อนะ นี่ญาติโยม ในสมัยครั้งพุทธกาลเกิดน้ำแล้งแห้งขอด แย่งน้ำกั๋น แย่งน้ำกั๋นทำก๋านเกษตร พระสัมมาสัมพุทธเจ้าเสด็จออกไปห้ามพระประยุรญาติ ว่าจะไปรบราฆ่าฟันกั๋นแบ่งกั๋น เพราะฉะนั้นแต่ก่อนนี่เปิ้นมีตางน้ำแตน้ำนะ ใผทำไร่ไถนาเปิ้นจะมีกรรมก๋านดูแล จะมี เรียกว่าหัวหน้าเหมืองฝาย หัวหน้าเหมืองฝาย แบ่งแตน้ำ แตน้ำ แต่ว่าก่อนจะแบ่งแตน้ำนี่จะไปต้องร้องหรือร้องเหมือง ไปลองเหมืองก่อน ลองเหมืองจ้วยกั๋น ลองเหมืองหื้อน้ำไหลผ่านมา ตั้งแต่ต้นน้ำมา แล้วก็ผันน้ำเข้าใส่ในนาของตนเอง แบ่งเป๋นแต เป๋นแต เนี่ย แตน้ำ แตน้ำ วัดน้ำเข้าสู่ เพราะฉะนั้นตี้ไหนขาดน้ำ น้ำบ่เพียงพอต่อก๋านใจ๊ก๋านบริโภค แต่เจ้าก็ได้ยินข่าวนายกรัฐมนตรี ไปตางภาคอีสานขอนแก่น ก็ไปเรื่องน้ำเนี่ย ญาติโยม เนี่ย อย่างใดทุ่งกุลาร้องไห้ ทุ่งกุลาร้องไห้อยู่หลายจังหวัดนะ โดยเฉพาะอย่างยิ่งจังหวัดตี้แห้งแล้ง ทุ่งกุลาร้องไห้นี่สุดลูกตูลูกต๋า กุลาร้องไห้ อย่าปะโธ่ แล้วก็เป๋นพื้นราบกว้างใหญ่แห้งแล้ง แต่บ่าเดี่ยวนี้เปิ้นก่ำลังพัฒนากุลาร้องไห้ พยายามเซาะน้ำผันน้ำเข้าไปจ้วยทำก๋านเกษตรนะ เกษตร โดยเฉพาะอย่างยิ่งปลูกข้าว พันธุ์ข้าวหอมมะลิ พันธุ์ข้าวหอมมะลิเนี่ยเป๋นพันธุ์ข้าวตี้หอม มีกลิ่น มีกลิ่นหอม หอมมะลิ ในทุ่งกุลาร้องไห้เปิ้นส่งเสริมกั๋น จังหวัดสุรินทร์เนี่ย อาตมาก่อนไปเนี่ยฮู้จักกับญาติโยม เปิ้นจะเอาสีข้าวใส่กระสอบ หลวงพ่อถวายข้าว ถวายข้าวหอมมะลิจากสุรินทร์ เป๋นอันดับนึ่ง โห เฮามาหุงมาหยังนี่ขึ้น น้ำขึ้นอย่างดี หอมกลิ่นนะ ตางบ้านเฮาข้าวตี้ขึ้นจื้อเน่อญาติโยม คือข้าวเมืองป๊าว ข้าวเมืองป๊าวนี่ขึ้นจื้อลือนาม ข้าวหอมมะลิเมืองป๊าว ส่งขายไปทั่วประเทศ อันนี้เพราะอะหยัง เพราะดิน เพราะดิน เพราะน้ำมันสมดุลกั๋น มันก็ทำหื้อพืชพัณฑ์ธัญญาหาร ข้าวกล้าไร่นาออกรสออกชาติได้ดี นี่เป๋นเรื่องตี้เฮาจะต้องจ้วยกั๋น จ้วยกั๋นอนุรักษ์รักษาเรื่องน้ำเรื่องท่า ถ้าน้ำแล้งแห้งขอด บ่มีน้ำกิ๋นน้ำใจ๊ ต่ำตึก จะเอาหยังมาบริโภค บ่กิ๋นบ่ใจ๊ ต้องจ้วยกั๋น จ้วยกั๋นอนุรักษ์รักษาญาติโยม ในน้ำจะต้องมีปลา ในนาจะต้องมีข้าว ในน้ำมีปลา ในนามีข้าว นี่ญาติโยม เฮาก็เป๋นกำพ้องตี้อู้ขับกั๋น แต่ว่าน้ำมันบ่เพียงพอ เฮาก็ต้องหา อย่างพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 เปิ้นได้ตรัสบอกว่า เฮาจะมัวก้ารอเยียะนาอย่างเดียว มันบ่ตันละ บ่ปอกิ๋นละ หื้อทำไร่นาส่วนผสม ไร่นาส่วนผสมนั้นก็คือความว่าถ้านามีสัก 5 6 7 ไฮ่ ลองแบ่งโซนนะ แบ่งโซนนะ ทำนาเหียสัก 3 ไฮ่ หมู่นั้นก็ปลูกพืชผักสวนครัว และสิ่งตี้ลืมบ่ได้ก็คือแป๋งสระน้ำ ขุดสระน้ำไว้ กักเก็บน้ำไว้ใจ๊หน้าแล้ง ถ้ามีสระมีน้ำละ ในน้ำมีปลา ญาติโยม ในนาก็มีข้าวอะนะ และบนสระน้ำเฮาจะเลี้ยงไก่ เลี้ยงไก่ เลี้ยงหมู เลี้ยงหยังหื้อมันถ่ายมูลลงในสระ ตังลุ่มก็มีป๋ากิ๋น เนี่ย มันเป๋นวัฏจักรหมุนเวียน แล้วก็ขอบสระ ขอบสระน้ำเฮาก็ปลูกอะ ปลูกกล้วย ปลูกกล้วย กล้วยตี้ปลูกง่ายตี้สุดคือกล้วยไต้ กล้วยไต้ ปลูกกล้วย กล้วยน้ำว้า กล้วยไต้ ปลูกพืชผักสวนครัว พริก แล้วก็พริกแห้ง พริกหนุ่ม พริกน้อย พริกเดือไก่ ปลูกอันนี้ บ่าเขือ บ่าเขือเปราะ บ่าเขือหยังนี่ ญาติโยม มันได้ขายหมด โดยเฉพาะอย่างยิ่งจักไคร้ขิงข่า ปลูกอะ ปลูกเข้าไป ญาติโยม ทำแบบขี้คร้านก็ได้ ทำผ่อพ่องบ่ผ่อพ่อง เฮาทำไป แต่ว่ามันมีครบอะ บ้านเฮามีครบ มีพืชผักพันธุ์ยางหารปลูกฝังไว้ จักคงจักไคร้ขิงข่า แล้วก็ใบบ่าขูด ใบบ่าขูดนี่ก็ต้องปลูกนะญาติโยม เอาตี้ไหนมาปลูก มันมีขาย มีขายใบบ่าขูดเนี่ย เปิ้นเพาะเปิ้นขาย มะนาว ปลูกไว้ มะนาวไร้เม็ด มะนาวลูกดก ปลูกไว้ ญาติโยม ปลูกฝังไว้ ของเนี่ยมันเป๋นพืช มันเป๋นสิ่งตี้อยู่กับบ้านกับจองเฮา ถ้ามันเกิดมีขึ้น มันก็ประหยัดอดออม บ่ใจ้ว่าแน่ก้าจะเอาสตางค์ไปซื้อไปจ่าย สตางค์เนี่ยญาติโยมมันหายากนะ บัดนี้นี่สตางค์หายาก ใผก็บ่ใค่จ้างใผละ เพราะว่าค่าแรงงานก็ขึ้น ผู้คนก็บ่ค่อยจะมีนะ บ่ค่อยจะมีคนทำงาน ญาติโยม เฮาผ่อคนทำงานแต่ก่อนเนี่ยมันแก่ไปหมดละ ตี้มากึ๊ดมาสร้างมาแป๋ง หลวงพ่อได้แป๋งพระเจ้าหลวงไว้บนปุ้นน่ะ ได้จ้างคนหลายตี้หลายต๋ำแหน่ง บ่าเดี่ยวนี้คนชุดเก่าน่ะทำบ่ไหวละ ญาติโยม ทำบ่ไหวละ สร้างครูบาเจ้าศรีวิชัยตี้บนวัดพระพุทธบาทอุดมนี่ก็เหมือนกั๋น ถามว่าคนเก่าคนเกื้อไปไหนตี้หล่อ โอ้ ทำบ่ไหวละหลวงพ่อ เหรอ ปลดระวางละ ปลดระวาง เพราะฉะนั้นคนใหม่ๆ ก็เยียะบ่จ้าง ทำบ่จ้าง ญาติโยม เดี๋ยวนี้แรงงานก็ต้องอาศัยคนชาติพันธุ์ต่างประเทศ ประเทศพม่า ประเทศลาว ประเทศกัมพูชา ก็เข้ามาขายแรงงาน แรงงานเปิ้นก็คิดค่าแรงงานน่ะนะ เพราะฉะนั้นก็จะต้องฝากไว้หื้อแก่ศรัทธาญาติโยมท่านสาธุชนตังหลาย วันนี้ได้มาปะมาปบ จะเอาสารธรรมคลังธรรมมาฝากหื้อแก่ศรัทธาสาธุชนญาติโยมตังหลาย วันนี้เอาเรียกว่า ณ วิสาสกถา ณ วิสาสกถานี่ว่าด้วยสิ่งไม่ควรวางใจ สิ่งไม่ควรวางใจ พระพุทธเจ้าตรัสเป๋นภาษาบาลีว่า ณ วิสสเส สาขะปุราณะ ปุราณสันทะตัง ณ วิสสเส มิตะปุราณโจรัง ณ วิสสเส ราชสขา มะมันติ ณ วิสเสเส อิทธิทะนันตะมาตรัง เนี่ย แปลว่า อย่าวางใจที่นั่งเก่าที่ทำด้วยกิ่งไม้ อย่าวางใจเพื่อนที่เคยเป็นโจรมาก่อน อย่าวางใจข้าราชการว่าเป็นคนของตน อย่าวางใจสตรีแม้จะมีลูกทั้ง 10 คน นี่พระพุทธเจ้าตรัสไว้นะ อย่าได้วางใจทั้งสี่อย่างเนี่ย ญาติโยม ทั้งสี่อย่าง อย่าได้ไปวางใจ๋ ตั่งตี้เฮาเกยนั่งเกยนอน ตี้ทำด้วยกิ่งไม้ กิ่งไม้มันบ่อดรนทนเท่าที่ควรนะ ญาติโยม ไม้มันเป๋นของผุ มันเป๋นของกร่อน มันเป๋นของแห้งของหัก อย่างเกิดเรื่องเกิดราวตี้คนไปตกท่อในกรุงเทพมหานคร ญาติโยม ว่ามีคนคนนึ่งข้ามถนนแล้วมันหายไปไหนวะ ตังหน้าก็บ่พบ ตังเป๋นว่าไปตกท่อ เปิ้นจ้วยเหลือเอาชีวิตขึ้นมาได้ แล้วก็ต๋ายนะ ผลปรากฏว่าทำท่อไว้ ท่อนั้นเปิ้นจะทำเอาสายไฟหยังลงตังลุ่มหมดอะนะ แต่ตี้ฝาปิดใจ๊ไม้อัด ใจ๊ไม้อัดตัดกลมๆ แล้วไปวาง แต่ไม้อัดเนี่ยมันถูกฝนถูกลมถูกหยัง มันก็ก่อนก็ผุอะ คนไปเดินเตียวตกท่อ ตกท่อ นี่ทางกรมโยธา ทางกรุงเทพมหานครก็จะต้องรับผิดชอบ แล้วก็รถเครื่องตกแหม ว่าวันซืนนี่รถเครื่องตกแหม นี่ต้องระมัดระวัง แล้วก็เปรียบเทียบว่าเฮาเอาตั่งเอาหยังมาใจ๊นั่งก็ดี ใจ๊นอนก็ดี อย่าไปวางใจ๋ด้วยตั่งตี้ทำด้วยกิ่งไม้ มันผุมันพัง เหล็กกลมันถอน ญาติโยมนะ เหล็กกลมันถอน มันผุมันพัง ต้องระวัง นี่เป๋นข้อนึ่งนะ ไม่ควรไว้วางใจ๋ สอง อย่าวางใจ๋เพื่อนตี้เคยเป๋นโจรมาก่อน จะไปวางใจ๋เพื่อน เพื่อนเฮานับถือเปื้อนตี้เป๋นโจร เป๋นคนลัก เป๋นคนขโมยมาก่อนเนี่ย วางใจ๋บ่ได้ ญาติโยม เผลอแป๊บเดียวมันมาหัน มาฮู้ มาหันมาฮู้ สิ่งล่อหูล่อต๋า เป๋นเพชรนิลจินดา เป๋นทองหยอง เป๋นหยัง มันฆ่าเอาง่ายๆ นะ อย่าไว้วางใจ๋เพื่อนตี้เป๋นโจรมาก่อนเนี่ย อย่าได้ไปวางใจ๋ ข้อตี้สอง ข้อตี้สาม อย่าวางใจ๋ข้าราชการว่าเป๋นคนของตน ข้าราชการทำงานในหน้าตี้ต่างๆ เป๋นญาติเป๋นปี้เป๋นน้องเฮา เฮาฝากเฮาฝังว่าจ้วยดูแลกำเน่อ ทำนั่นทำนี้ อย่าถือว่าเป๋นญาติของตนเนี่ย อย่าได้ไปวางใจ๋ วางใจ๋เนี่ย วางใจ๋บ่ได้ ญาติโยมนะ อะหยังก็มันจะเอาเหียหมดอะนะ นี่ สุดท้ายอย่าได้วางใจ๋สตรี แม้จะมีลูกทั้ง 10 คน เนี่ย เหตุก๋ารณ์เกิดขึ้นบ้านเมือง คบจู้สู่นาง นะ สภาพสตรี สุภาพสตรีเนี่ย มันหวั่นไหวได้ง่าย เพราะฉะนั้นเปิ้นจึงหื้อผู้หญิงเฮาเนี่ยใส่ดอกหู ดอกหูเนี่ยใส่หื้อหูนักๆ สมัยสะก่อนโบราณตั้งแต่ 12 จุไทย น่านเจ้าหนองแส เฮาอพยพมา บ่ว่าผู้หญิงผู้ชายจะมีรูหู อะหยังเอาใส่หูนะ หื้อมันนัก หื้อมันนัก หื้อมันหย่อนมันยาน จะไปเจื้อหยังง่าย แล้วก็เปิ้นบอกว่าจะไปวางใจ๋แม่ญิงผู้หญิง แม้แต่มีลูกตั้ง 10 คนนะ อู้ดีอู้ใส่น้อยก็เปิ้งไป เปิ้นแต่งตั๋วดีมาอู้มาจาก็เปิ้งไปนะ บางท่านบางคนได้แต่งงานสมรสกับคู่ครองมีลูกมีหลาน ตั้ง 10 คนก็ยังแบ่งใจ๋ปันไปหื้อแก่คนอื่น นี่พระพุทธเจ้าว่าอย่าได้ไปวางใจ๋สตรี แม้จะมีลูกทั้ง 10 คนนะ ญาติโยมนะ อันนี้คืออย่าได้ไปวางใจ๋สี่อย่าง ตี้ได้อู้ได้จ๋า ได้ฝากฝังไว้ว่า นึ่ง ไม้ตี้ทำตั่ง มันผุมันหยังนี่จะต้องไปวางใจ๋กับไม้ตี้เฮานั่งเฮานอนอยู่ตลอดเวลา ต้องตรวจดูตลอดเวลา สอง อย่าได้วางใจ๋เพื่อนตี้เป๋นโจ๋รมาก่อน เป๋นโจ๋รลักขโมย สาม อย่าได้วางใจ๋ข้าราชการว่าเป๋นคนของตนนะ เป๋นคนของตน เป๋นพวกเฮาอะ วางใจ๋บ่ได้เหมือนกั๋น ญาติโยม แล้วก็ต่อไปอย่าได้วางใจ๋สตรี แม้จะมีลูกตั้ง 10 คน นี่บ่ได้ประมาทกั๋นนะญาติโยม แต่พระพุทธเจ้าตรัสว่าจะได้ไปวางใจ๋ เพราะฉะนั้นเปิ้นจึงหื้อเฮานี่หูนักๆ หนักแน่นจิตใจ๋ อย่าไปหวั่นไหวได้ง่าย เปิ้นว่าน้อย เปิ้นว่าเปิ้นเชิญชวนน้อย ไปเปิ้ง ไปเปิ้ง เปิ้งกั๋นไป ไปกั๋นไปเนี่ย เฮาบ่ตั้งมั่นอยู่ในจิตใจ๋แห่งความหนักแน่น เพราะฉะนั้นเปิ้นจึงเอาหยังมาใส่ด็อกหู พอเป๋นละอ่อน จิตลิดขึ้นมา เปิ้นจะจีรูหูละนะ จีรูหู เอาใส่ด็อกหู หื้อหูมันหย่อน มันยาน มันหนัก จะบ่ได้เจื้อหยังได้ง่ายๆ นี่ฝากเป๋นหลักคิดหื้อแก่ศรัทธาสาธุชนญาติโยมท่านพุทธบริษัทตังหลาย ได้จดได้จ๋ำเป๋นสาระธรรม เป๋นคลังธรรม ฝากหื้อเฮาตังหลายได้คิดพิจารณานะ เมื่อเฮาได้ทำสิ่งเหล่านี้ ก็จะนำมาแห่งความรักษาทุกสิ่งทุกอย่าง การรักษาการอยู่ร่วมกั๋นก็อยู่ด้วยการเสียสละ เพราะฉะนั้นจึงฝากหลักธรรมแหมข้อนึ่งว่า จาคะกถาเนี่ยว่าด้วยความเสียสละ พระพุทธเจ้าตรัสว่า อเช ทะนัง อังคารวัสสะเกตุ อังคังจะเช ชีวิตัง รักขมโน อักขัง ทะนัง ชีวิตัญจาปิ สัพพัง อเชนะโร ธัมมนุสสาสะรันโต นี่แหละแปลว่า นรชนพึงสละทรัพย์เพื่อรักษาอวัยวะ พึงสละอวัยวะเพื่อรักษาชีวิต เมื่อนึกถึงคุณธรรม พึงสละทุกอย่างทั้งทรัพย์อวัยวะ แม้กระทั่งชีวิต นี่ญาติโยมนะ การเสียสละ เปิ้นว่าเสียสละทรัพย์เพื่อรักษาอวัยวะ เฮาทำการผ่าตัดดูแลตั๋วเองตั๋วเก่า เงินทองทรัพย์สินตี้หอมยับเก็บไว้ เวลามีความจ๋ำเป๋น จะต้องไปใจ๊จ่ายหื้อยุกหื้อยาหื้อหมอดูแล พึงสละทรัพย์เพื่อรักษาอวัยวะของเฮาเนี่ย หื้ออยู่คงทน อยู่อย่างบ่เจ็บ บ่ไข้ บ่ป่วยเนี่ย ต้องเสียสตุ้งสตางค์ จะไปขี้จิขี้จ๋ำ ขี้จิขี้จ๋ำนี่ก็ต๋ายอะ ต๋ายลูกเดียวอะ ญาติโยมนะ เฮาจะต้อง ถึงแม้ว่าจะเสี้ยงเงินเสี้ยงทองไปสักปูนใดเต้าใดก็ต้องรักษา เสียสละทรัพย์ รักษาอวัยวะ พึงสละอวัยวะเพื่อรักษาชีวิต อันนี้เป๋นความจริง ญาติโยม พึงรักษาอวัยวะของเฮาเพื่อรักษาชีวิต ยกตั๋วอย่างคนตู้ คนต้านตี้เป๋นมีแผล มีแผลติด เป๋นโรคเบาหวาน ยาบ่หายนะ ยาบ่หาย ตี้ตี๋น ตี้เท้า ตี้มือ เปิ้นก็บอกว่า โอ้ ต้องตัดเน่อ บ่อั้นมันลามนะ ต้องตัด มันลาม นี่คือรักษาอวัยวะเพื่อรักษาชีวิต บ่หื้อมันลาม จะต้องเสียสละอวัยวะของเฮาส่วนใดส่วนนึ่งออกไป แข้งเกยดีก็ด้วนไปเหีย มือเกยดีก็ด้วนไปเหีย เพื่อรักษาอวัยวะ เพื่อรักษาชีวิต จึงสละอวัยวะเพื่อรักษาชีวิต ทีนี้มาถึงท่านึ่งว่า เมื่อนึกถึงคุณธรรม ธรรมะ พึงสละทุกอย่าง ทั้งทรัพย์ทั้งอวัยวะเนี่ย แม้กระทั่งชีวิตก็สละได้ ญาติโยมนะ คุณธรรม ธรรมะ คือเป๋นสิ่งตี้ถูกต้อง ดำรงชีวิต รักษาธรรมะสิ่งถูกต้องไว้ เฮาก็ต้องสละทั้งทรัพย์ ทั้งอวัยวะนะ แม้กระทั่งชีวิตก็สละได้ นี่เป๋นสัจธรรม เป๋นความจริง อย่างเฮาต้องตื่นแต่เช้า ตื่นแต่เต๊า เสียเวลาไหว้พระสวดมนต์ ไหว้พระแล้ว เฮาก็บ่ต้องไปนึกถึงว่า เออ ต้องเสียเวลาไปหลับไปนอน คนเฮานี่สิ่งตี้บ่ก้ายบ่อิ่มกั๋นก็คือสองอย่าง คือก๋านนอนหลับ และก็ก๋านเสพกาม สองอย่างเนี่ยญาติโยม ก๋านนอนหลับ ก๋านเสพกามนี่บ่มีตี้ตึก บ่มีตี้อิ่ม แต่ว่าเฮาต้องเสียสละ เสียสละ หื้อมีคุณธรรม มีธรรมะ หื้อไหว้พระสวดมนต์ เจริญศีลธรรมกรรมฐาน บ่วงแบ่งช่วงเวลาของก๋านประพฤติปฏิบัติธรรม เฮาก็จะน้อมนำหื้อเกิดมีธรรมะสิ่งตี้ถูกต้อง มีคุณธรรม ระลึกเถิงคุณธรรมได้อย่างนี้เป๋นต้น เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง ได้มาปะมาปบญาติโยมท่านสาธุชนตังหลาย ก็ปอสมควรแก่กาลเวลา ขอความผาสุกความมีธรรม จงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร เครือข่ายวิทยุชุมชนภาคเหนือ ท่านกำลังรับฟังสถานีวิทยุชุมชนเพื่อการเผยแผ่พระพุทธศาสนาในเครือข่ายสถานีวิทยุคลื่นสีขาว สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน ริมฝั่งแม่น้ำเนรัญชรา ใต้เงามหาพฤกษ์โพธิ์ต้นใหญ่ พระโพธิสัตว์ทรงตรัสว่า ขอเจิญร่วมปฏิบัติธรรม บวชชีพราหมณ์เนกขัมมะแบบบ่โกนหัว ในวาระโอกาสวันวิสาขบูชา เนื่องจากวันคล้ายวันที่เกิดเหตุการณ์สำคัญที่สุดในพระพุทธศาสนา สามเหตุการณ์ ได้แก่ การประสูติ ตรัสรู้ และปรินิพพานของพระบรมศาสดา สมณโคดมสัมมาสัมพุทธเจ้า เกิดขึ้นทั้งสามเหตุการณ์ตรงกัน ณ วันขึ้น 15 ค่ำ เดือน 6 หรือวันเพ็ญแห่งเดือนวิสาขะ แต่ต่างปีกั๋น ดังนั้นจึงขอเรียนเจิญเจริญพร ร่วมปฏิบัติธรรม บวชชีพราหมณ์เนกขัมมะแบบบ่โกนหัว ณ สำนักปฏิบัติธรรมแห่งตี้ 21 ของจังหวัดเจียงใหม่ วัดพระพุทธบาทอุดม ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ ระหว่างวันตี้ 20 ถึง 23 พฤษภาคม 2567 หรือบวชชีพราหมณ์เนกขัมมะบ่ได้ ก็สามารถไปร่วมทำวัตรเย็นได้ หรือจะร่วมเป๋นเจ้าภาพน้ำปานะข้าวต้มต๋อนเจ๊า ถวายอาหารเพล ติดต่อโดยตรง หลวงพ่อพระครูสุจิตานุรักษ์ ด็อกเตอร์ ครูบายี่แก้ว หลวงพ่อเจ้าคณะอำเภอฝาง เจ้าสำนักปฏิบัติธรรม เจ้าอาวาสวัดพระพุทธบาทอุดม 081 951 5864 081 951 5864 พระพุทธองค์ทรงอุบัติขึ้นแล้ว เหมือนดังดวงแก้วส่องโลกสว่างไสว